新加坡政府為了欲解決這塞車的問題，其中一個辦法就是用真貴的錢來買一張車證。這一張上無愛新台票245萬起跳。若準較大台的車，一張車證已經起到台票344萬囉。這是這政策1990年實行以來上蓋貴價數。毋但愛有這車證，而且猶閣真濟稅金。所以佇咧新加坡呢，若準欲買一台車，比買一間公寓是閣較貴。新加坡是全世界生活成本上懸的國家之一，有一台車會當講真奢華的代誌。為著整治塞車的問題，新國政府佇1990年引入車牌配額制，用來控制汽車的總數。主管機關每個月會舉行兩屆招標會，車主必須先成功得著效期10年的車證，才會使買車佮開車上路。若做想欲買的是 BMW 抑是面子這種高級車，敢若車證的成本就差不多相當，抑是超過新加坡一個標準家庭年收入。新加坡10月頭一輪車證的公開投標活動已經佇初四結束。1600 CC 以下汽車車證成交價是新台幣10.4萬，差不多台票245萬，是2020年4倍外。SUV 等大型佮高級車組車證的價數是新加坡幣146,002箍，差不多是台票344萬，去換買新加坡幣5000外。大型車是新加坡幣15.2萬，差不多是台票358萬。若是去新加坡幣7000外，猶閣頭一遍突破新加坡幣15萬。車證只是車主得著買車的權利，猶閣有車本身的成本愛考慮，閣加稅金佮進口關稅。車證制度予新加坡人變做是全世界買車成本上貴的國家。記者來講，佇新加坡買一台 Toyota Camry Hybrid 標準新車，閣加稅金佮車證的成本了後，愛付差不多新加坡幣25萬，也就是差不多台票588萬，比美國貴6倍。新加坡人口大約550萬，也是世界百萬好額人人數上濟國家之一。毋過對平均年薪新加坡幣7萬箍，換買台票165萬，家庭年薪中位數120,188箍，換買台票286萬的新加坡人來講，車證是買車飼車一大難題。到舊年底，全國私人汽車數量較無100萬台。公視新聞，新樂貝編譯。